엔진 켰다. 엔진 시동 켜고 달려. 되게도 우리 네가 안 좋아해. 달라지. 되게. 나라 언제나. 이제 나나? 멈췄다. 여기 결승선인가? 출발선인가? 엄마 근데 김해공항 진짜 크다. 김해공항이 우리나라가 제일 커? 서울도 있잖아. 그러면 서울도 크겠지. 더 넓겠지. 여기가 제일. 부산은 이제 인프라나 예술만 안 돼. 다 똑같아. 간다. 이 거대한 게 날다니 신기하다. 나는 이제 비행기를 4번째로 타는 거지. 5번째가? 5번째로 타는 거지. 우와.